นะ เจริญพรเด้อญาติโยมเนาะ ทุกคนทุกท่านนะ ทักทายเช้าวันที่ 14 พฤษภาคม 2568 นะ เกิดมาแล้วก็มาเรียนรู้ล่ะนะ คือพระพุทธเจ้าเพิ่นเกิดมานี่ล่ะ วันวิสาขะเนาะ ผ่านมาก็เป็นวันเกิดวันรู้ แล้วก็ตาย เกิดมาฮู้แล้วก็มาตาย แต่ว่าเพิ่นฮู้ด้วยปัญญา ฮู้ด้วยบ่ต้องมาเกิดอีกหั้นนะ ตายของพระพุทธเจ้า ตายของพระอรหันต์เจ้าเพิ่นนะ คือมา เฮามาเรียนรู้คำสอนพระพุทธเจ้าเนี่ย ก็คือมารู้ตามเพิ่นล่ะ เกิดมาแล้วมันเป็นทุกข์ เกิดมาแล้วก็ต้องมารู้ ตรัสรู้ตามเพิ่น แต่ว่าเพิ่นรู้เอง ประพฤติปฏิบัติรู้เอง รู้แจ้งเห็นเองนะ เลยมีการนำความรู้ที่รู้มาบอกมาสอนนะ ผู้มีปัญญารู้ตาม รู้แจ้งตาม นี่ก็เกิดความเข้าใจ หลุดพ้นอะละ หลุดพ้นจากความทุกข์ เนี่ยมันคือเหตุ เหตุปัจจัยที่เฮาได้มาเจอมาเห็น ได้มาเกิดนี่แหละ ประสูติ ประสูติก็เกิดขึ้นมานี่แหละ มาตรัสรู้ก็เฮาก็ต้องมารู้แนวทาง เป็นไปเพื่อความพ้นทุกข์แนวใด เนี่ย แนวทางที่ถูกต้องแนวใด นี่เป็นเหตุนะ เป็นเหตุปัจจัยของแต่ละคนคือกันเด้นะ เกิดมาเห็นปะ มีเหตุปัจจัยได้เกิดมาแตกต่างกัน มาจน มารวย มาทุกข์ มาสุขนะ แต่ว่าความสุขนี่แหละมันหลอกลวงให้เพลินไป แต่ถ้าคนศึกษามันก็นะ มันก็สิมีนิสัยคือว่าละ เกิดมาเป็นเศรษฐีก็อาจจะมีนิสัยหลุดพ้น เนี่ย มันก็นี่แหละ มันก็อาศัยเหตุปัจจัยของแต่ละคนติดตัวมาคือกัน นั้นโอกาสที่เฮาสิสร้างเหตุให้เจ้าของก็เป็นสิ่งสำคัญอยู่ เนี่ย ต้องมองเห็นความสำคัญของธรรมะ เห็นเหตุว่ามันมาด้วยเหตุปัจจัยใด เพิ่นก็เอิ้นว่ากรรมหั่นล่ะ เฮาต้องเชื่อกรรม พุทธศาสนาก็สอนเรื่องกรรม มันมีกรรมเป็นของเจ้าของที่เฮ็ดมา มีกรรมส่งผลนะ มีแต่กรรมในปัจจุบันนะ ในชาตินี้เพิ่นเอิ้นว่าอทิฏฐธรรมเวทนียกรรม แม่นบ่ กรรมเฮ็ดในชาตินี้แล้วก็ได้รับผลในชาตินี้ กรรมจากชาติที่แล้ว แล้วก็ชาติ ร้อยชาติ พันชาติที่แล้วอีกนะ เพราะว่าการเวียนว่ายตายเกิดมันบ่มีสิ้นสุด มันมีความเป็นสัตว์โลกแนวใดก็ต้องมีการเวียนว่ายตายเกิดต่อไป ฉะนั้นเฮามาฮู้การเวียนว่ายตายเกิดของสัตว์โลกก็คือเจ้าของนี่แหละ ที่ยังบ่หลุดพ้น ยังมีกิเลส มันก็เลยเฮ็ดให้มีการกระทำกรรม ก็ต้องได้รับผลกรรม เมื่อมีความรู้ความเข้าใจในเหตุปัจจัยนี้คือความเป็นสัตว์โลก มันมีกิเลสเนาะ ก็ต้องทำกรรมแล้วก็เป็นไปตามกรรม รับวิบากกรรม อันนี้แหละวัฏฏะวน วัฏฏะ การเวียนว่ายตายเกิด วัฏฏะสงสาร เวียนว่ายตายเกิดด้วยกรรม ด้วยกิเลสนะ นั้นเราต้องมาเรียนรู้ ฮู้จักเหตุ ว่ามันอยู่ในตัวเจ้าของนี่แหละ เป็นผู้สร้างเหตุให้เจ้าของเอง เฮ็ดให้เจ้าของได้มาเกิด เป็นมนุษย์นี่ก็อาศัยบุญ เห็นบ่ เนี่ย ถือว่าเป็นบุญ เป็นเหตุปัจจัยที่เจ้าของสร้างบุญมาดีแล้ว แล้วก็มารู้ว่าเหตุที่เจ้าของเกิดมาจนก็ย้อนว่าบ่เคยให้ทาน เกิดมารวยก็ย้อนว่าเขาให้ทาน เกิดมาบ่งามบ่หล่อ โอ้ มันมีเหตุ เนี่ย คือมีความเข้าใจเหตุ มันก็สิยอมรับเหตุที่เจ้าของเฮ็ดมา แล้วก็สิสร้างเหตุให้เจ้าของต่อไป บัด เห็นบ่ สร้างเหตุให้เจ้าของ โดยเฉพาะเรื่องความหลุดพ้น โดยเฉพาะเรื่องความทุกข์ที่มันเกิดขึ้นนี่มันย้อนหยัง นี่มาสร้างความเข้าใจ มันก็มีความเข้าใจ มันก็สิขวนขวาย เห็นบ่ มีพลังที่จะสร้างเหตุให้เจ้าของ สร้างบุญกุศล เห็นบ่ คนบางคน เขาจะรวย เขาก็สร้างเหตุในการให้ทานนะ ฮู้แล้วเหตุมันเป็นมาในนี้ มันย้อนกรรมเจ้าของเฮ็ดมา คนเกิดมาเจ็บป่วยตั้งแต่ยังน้อย เห็นบ่ ป่วยมาตลอดชีวิต พิการมาตั้งแต่ยังน้อย เกิดมาก็ขาบ่มีก็มี เห็นบ่ คน ตาบอดก็มี ย้อนกรรมทั้งนั้น เหตุปัจจัยทั้งนั้น แม้แต่มาบวชเป็นพระ เป็นพระอรหันต์ มันก็ยังได้รับผลของกรรมที่เฮ็ดให้เพิ่นได้รับ แต่ว่าความเข้าใจนี่แหละสำคัญ จั่งยังว่าอยู่ เฮาสิดำรงตนด้วยความเข้าใจว่าชีวิตเฮา มันเป็นมาย้อนเหตุปัจจัย คือกรรม มีความเข้าใจมันก็ดำรงตนด้วยการเจริญสติปัญญา บ่ให้หลงยึดในสิ่งต่างๆ ในสิ่งที่จะมากระทบ เฮ็ดให้เฮามีตัวตนโผล่ขึ้นมาเป็นสุขเป็นทุกข์ เนี่ย มันบ่มีสติปัญญายับยั้งใจ ที่จะระงับนะ ระงับสังขาร เพิ่นเอิ้นว่านี่แหละ ระงับสังขาร เตสัง วูปะสะโม สุโข ความเข้าไปสงบระงับสังขารทั้งหลายเป็นสุขอย่างยิ่ง ระงับสังขารได้ก็หมายถึงระงับการปรุงแต่งของจิตแน่ ระงับการเข้าไปยึดในสังขารที่มันบ่เที่ยง เข้าใจร่างกายที่มันบ่เที่ยงว่าต้องแก่เจ็บตาย เข้าใจความนึกคิดปรุงแต่งว่ามันคือการนึกคิดปรุงแต่ง เป็นธรรมดาก็ต้องคิด แต่ความคิดมันก็มีแนวทางอยู่ แนวคิด คิดแบบยึดหรือคิดแบบบ่ยึด คิดแบบจิตว่างหรือคิดแบบจิตบ่ว่าง มันก็มีแนวทางที่จะว่าให้เฮานี่ได้พิจารณาเข้าใจในสังขาร แล้วก็มันก็สิเข้าไประงับสังขาร เพราะเข้าใจเด้ คือเขาเข้าใจความฮ้อน เข้าใจไฟนั่นละ คือถ่านไฟมันเฮ็ดให้เฮาฮ้อน เฮาก็บ่จับ เนี่ย ก็เข้าใจ ความทุกข์ที่เกิดขึ้นก็เพราะ โอ้ เข้าไปยึด เข้าไปหลง ไปเสพเป็นตัวเป็นตน เข้าไปถือมัน นั่นแหละเพิ่นเอิ้นว่าอุปาทานขันธ์ เฮาก็บ่ยึด เพราะว่ามันเป็นเหตุให้เป็นทุกข์ แม้ว่ามันสิมีความรู้สึกว่าสุข แต่มันก็บ่เที่ยง มันเป็นไฟคือกัน ไฟที่พอจับได้หั่นล่ะ มันอุ่นๆหั่นล่ะ เห็นบ่ ที่จริงความทุกข์มันฮ้อนแม่นบ่เนาะ เปรียบเหมือนไฟแดงๆหั่นล่ะ เนี่ย เฮาอยู่กับกองไฟตลอด พุทธเจ้าเพิ่นก็เปรียบเสมือนไฟ ไฟราคะ โทสะ โมหะหั่นล่ะ กองไฟสามไฟมันอยู่ในใจนั่นบ่ มันฮ้อนรน มันเผาใจนั่นบ่ เผาใจให้มีความอยาก เห็นอีหยังมันก็เกิดความร้อนขึ้นมา เห็นบ่ พอใจจะได้มานะ ย่างไปตลาด เห็นนั่นเห็นนี่ก็เกิดความจะได้ เอ๊ะ เงินบ่พอ กลับมาบ้านก็นอนคิด เอ๊ะ จะได้เด้ รองเท้าอันนั้นงาม โทรศัพท์เครื่องนะ โอ้ คักคัก หมายตาไว้ บางคนหมายตา คิด เฮ็ดแนวใดสิได้มาเนาะ เห็นบ่ เห็นผู้สาว เห็นผู้บ่าวหั่นละ โอ้ เนาะ ผู้สาวคืองามแท้ ผู้บ่าวคือหล่อแท้เนาะ นอนคิด แนวใดเนาะสิได้เข้ามา เห็นบ่ กิเลสมันปรุงแต่ง แล้วก็เกิดไฟในใจ ไฟราคะ โทสะ โมหะ มีคนมาเอาไปก่อน ว่าสิไปเอา บัดย่างไปเบิ่ง บัด แหน่ เขาซื้อไปก่อน สูนได้บัดนี้ ผู้ใดมาเอาของกูไป เห็นบ่ คือยังไม่ได้เป็นของเจ้าของ ก็ว่าของกูแหละ หมายตาไว้แล้วนะ เห็นบ่ ใจมันไปยึด ใจมันไปยึด เงินไปยังไม่ได้ไปซื้อ เขามาซื้อก่อน เพราะว่าผู้ใดมาซื้อเอาของกูไปแล้ว เบิ่งเอากิเลส มันสิมายึดเอาของในโลก มาหมายเอา มาเป็นเจ้าเข้าเจ้าของโลก นี่เห็นบ่ อันนี้เพิ่นว่ามันจิตที่มันบ้านะ จิตบ้า จิตมันหลง มันเลยบ้า มันมีอหย่างเป็นของเฮาแน่ เห็นบ่ พระพุทธเจ้าเพิ่นจั่งมาสอนให้เฮาเรียนรู้ความจริง สิ่งที่เฮาเห็นปรากฏมีแต่ความบ่เที่ยงแท้แน่นอน มีแต่ความต้องพลัดพราก เนี่ย อยู่กับสิ่งนี้ไปหั่นแหละ เรียนรู้จิตใจเจ้าของ อาการที่ทนได้ ความพอใจ ความชอบ มันก็ดับ ก็แสวงหาสิ่งที่ให้มันสบายหั่นละ แม่นบ่ สิ่งที่มันพอทนได้คือความสุขนั่นล่ะ แต่ก็ยังไปยึด ปฏิบัติธรรมมันก็ให้อยู่หาสถานที่สบาย แม่นบ่ เพื่อว่าฝึกใจให้มันเรียนรู้สังขาร หาสถานที่สัปปายะ เห็นปะ สัปปายะคือสถานที่เป็นที่สบาย หนึ่ง แม่นบ่ เสนาสนะ สัปปายะ นั่นแหละ คือมีกุฏิ คือมีเฮือนอยู่สบาย ป้องกันแดด ฝน นะ ยุง สัตว์ร้าย เห็นบ่ ป้องกัน แค่น่ะ เครื่องอาศัย ที่อยู่ อาศัยผ้าห่มคุ้มกาย ป้องกันความละอายให้มันสบาย ป้องกันความร้อนความหนาว บ่ ยามหนาวก็ใส่หมวก เห็นบ่ พระเพิ่นก็ได้ ใส่ถุงเท้าแหละ ป้องกันความหนาวเนาะ ทุกขเวทนาที่มันเกิดขึ้นให้แนวใด ให้มันทุกข์ลดลง อันนี้บางคนมันมองว่า พระใส่หมวกก็ผิด ใส่ถุงมือ ถุงเท้าก็ไม่ได้ ว่า บางวัดมีได้กฎเนี่ย ทนเอาตั๊ว ฝึกตั๊ว เพราะว่าได้ ไปทนเฮ็ดหยังเนาะ มันทุกข์พอแฮงแล้ว มันทุกข์เพราะยึด มันไม่ได้ทุกข์เพราะ เนาะ นี่ เพราะมีหยังทุกข์เพราะว่าต้องทน ต้องทนให้ไปเลย มันทุกข์ก็เฮ็ดให้มันคลายลงแหละ อย่าไปหลงยึดเท่านั้นเอง มีแต่แม่นว่าหลงสุขหั้นนะ เฮาต้องศึกษาว่ามันคือมันทุกข์ แล้วก็ศึกษาว่าเฮาไปหลงสุขอยู่บ่ เนี่ย มันต้องศึกษาทั้งสองฝ่ายอะ เพราะฉะนั้นว่าไปทรมานร่างกายให้เจ้าของทุกข์ แล้วก็ว่าภาวนา เพื่อไปอยู่ในความสุขสบาย ก็ว่าสบายโพด มันก็มีแม่น คือเพิ่นบ่ให้ติดสุขติดทุกข์ พุทธเจ้าให้ปฏิบัติทางสายกลางนะ อัตตกิลมัฏฐานุโยค อย่าไปเฮ็ดให้ตัวของลำบากหลาย มันทรมานธาตุขันธ์เกินความจำเป็น บ่ บ่ค่อยได้ประโยชน์ พระพุทธเจ้าก็ปฏิบัติมาแล้ว เห็นบ่ เพิ่นจึงมาภาวนาฉันอาหารทางสายกลางนี่ เพิ่นมาสรุปหม่องนี้ เห็นบ่ เพิ่นปฏิบัติมาจริง ทรมาน แต่นั้นบ่แม่น เพิ่นบ่ได้แม่นบรรลุย้อนทรมานร่างกาย มาบรรลุธรรมตอนเพิ่นเนี่ย ทำจิตให้เป็นกลางๆ สบายๆ เนี่ย นี่ก็บ่แม่นว่าสบาย บ่แม่นว่ามันสุขเด้ อย่าหลงเกินไป อย่าติดกามเกินไป อย่าสบายเกินไป อันนี้ก็ มันก็บ่ดี มันสิหลง เห็นบ่ กามสุขาริการุโยค อันนี้ก็ อย่าปฏิบัติสบายเกิน มันสิติด คือมาอยู่วัดเนี่ย โอ้ย ต้องหาอยู่วัดสบายๆ เพิ่นว่าปฏิบัติให้มันสบาย อย่าลำบาก เอา ก็เบิ่งกิเลสนั่นล่ะ มันหลงอยู่บ่ มันสบายเกินไป บ่อยู่ เห็นบ่ ครูบาอาจารย์ก็ โอ้ กิเลสมันมักสบาย เห็นบ่ มันมักสุข ก็เลยทรมานกิเลสด้วยการไปอยู่วัดที่บ่มีไฟฟ้าเนี่ย ทรมานกิเลส อย่าไป มันเบิ่งโทรศัพท์หลาย อย่าไปเบิ่ง เห็นบ่ มันติด มันติด ได้ขาดไม่ได้แล้ว คู่มื้อนี่โทรศัพท์นะ บ่ว่าพระแหละ พระนี่ก็ขาดบ่ได้ ไปอยู่วัด วัดนี้มี Wi-Fi บ่ ต้องถามก่อนได้ เข้ามาวัดก็ได้ ต้องหา Wi-Fi ก่อน บ่มีแล้วบ่อยู่ พระบางรูป โอ้ย เห็นบ่ ติด Wi-Fi มันเป็นสื่อ มันเป็นเครื่องมือหั่นล่ะ มันก็ดีอยู่ ถ้าใช้เป็น มีแม่นว่าบ่ให้โทษดอก แต่ถ้าใช้บ่เป็น มันก็ให้โทษ เนี่ย เห็นบ่ เพิ่นบางรูปบางท่าน เพิ่นมันติด เพิ่นก็เลยทรมานกิเลส บ่ให้ใช้โทรศัพท์ นั่นเป็นกลอุบายนะ ฝึกฝนจิตใจ ครูบาอาจารย์เพิ่นก็ นี่ บางวัดเพิ่นจั่งบ่ให้มีไฟฟ้า บ่ให้มีโทรศัพท์ใช้ เป็นเรื่องทรมานกิเลสนะ บางคนก็ถือจริตแนวนี้นะ ก็ถือต้องได้ล่ะ ถ้าใช้แล้วมันเฮ็ดให้เจ้าของนี่สงบระงับจากกองกิเลสตัณหานะ แต่ว่าใจฮะ มันที่มันไปเฮ็ดแล้วมันยึด มันก็สิเปรียบเทียบเบิ่งผู้นั้นผู้นี้ เห็นบ่ คนว่าเจ้าของเฮ็ดเก่งก็สิมองผู้อื่นไม่ดี เนี่ย โอ้ บ่ธรรมดาอีหลีกิเลส มันชินมาในทางโลก เห็นบ่ ว่าผู้ใดผู้หนึ่งเฮ็ดเก่งโลด ผู้อื่นก็ต้องบ่เก่ง บ่ท้อเฮาหั้นนะ มันมีอัตตาตัวตนขึ้นมาโลด มันติด กิเลสมันบ่ได้ธรรมดาเด้ มันติดฝ่ายดี ฉะนั้นนี่เฮามองให้มันรอบเด้ พุทธเจ้านี่สอน เฮ้ย โอ้ย รอบด้านอะ โสนี่ให้ละ เห็นบ่ ดีนี่ให้ประพฤติปฏิบัติไป เนี่ย แต่เพิ่นมาสรุปที่ว่าให้ทำจิตให้มันเป็นกลาง อย่าไปหลงในความสุขความทุกข์ อุบายใดที่จะซ่อยให้เฮานี่ละกิเลสได้ แต่ละคนก็เอามาสอนใจเจ้าของ คืออย่าไปเบิ่งผู้อื่นว่าเขาเฮ็ดมีคือเฮา เขาเฮ็ดแปลกๆ อันก็อุบายเขา มีหลายแบบได้ พระเพิ่นก็ได้ อดอาหารแน่ เห็นบ่ อุบายเพิ่น ย่างธุดงค์แน่ อยู่ซื่อๆ มีเป็นนะ บางรูปบางท่านเพิ่นก็ต้องอาศัยการย่าง มันภาวนาดี ย่างไปเห็นนั่นเห็นนี่ เห็นคนด่าแน่ เห็นคนชมแน่ โอ้ มันก็ได้กำลังอยู่เด้ เฮาก็ย่างธุดงค์ขึ้นไปตอนแรกๆ อยู่ทางเหนือนะ ย่างผู้เดียว โอ้ ได้กำลังใจคือกัน ครูบาอาจารย์ว่าย่างนี่ตีนเปื่อย เพิ่นว่า มันได้เปื่อยอยู่บ่ คิด เปื่อยแนวใดน้อ ตีนเปื่อยวะ ย่างจนตีนเปื่อย เห็นพระย่างธุดงค์มา เพิ่นย่างเขยกเขยก เฮาก็ โอ้ มันแม่นอยู่บ่ เห็นบ่ มันก็อยากพิสูจน์น่ะนะ อยากลองก็ไปย่าง โอ้ มันแม่นอีหลี แม่นอีหลี คือมันเปื่อย มันย้อนว่าอันนี้ เท้านี่นะ มันไปเสียกับรองเท้าน่ะ ย่างไปย่างไปมันขัดเดียวนะ อากาศมันฮ้อน มันก็เลยลอก ตีนมันก็เลยลอก มันเปื่อย มันฮ้อน มันก็เลยได้ถอดรองเท้าย่าง โอ้ เจ็บเท้าอีหลีอย่างงี้ อ่ะ นี่คือการพิสูจน์ นี่การเรียนรู้ใจ ธุดงค์ไปบางเทื่อมันก็ไปเจอคนด่าแน่ เจอคนชมแน่นะ เขาไล่ก็มี เห็นบ่ ยุหมาไล่ก็มี เห็นบ่ ไล่พระ บางคนก็เห็นพระก็ขี่มอเตอร์ไซค์ตามนะ เอาน้ำ ซื้อน้ำมาถวายก็มีนะ เฮาก็ได้เห็นจิตใจของคน จิตใจของสัตว์โลกที่เห็นอีหยังแล้วก็มีการซังการฮักนะ เห็นบ่ คนได้เรียนรู้ใจเจ้าของ อาศัยธรรมะครูบาอาจารย์ คำสอนพระพุทธเจ้านี่แหละ เผชิญกับรูปเสียงกลิ่นรสเนี่ย บอกคนบ่ฮู้จัก เขาเห็นเฮา เขาปรุงแต่งแนวใด มันก็มีฮักมีซัง เห็นพระซังก็มี เห็นพระอยากทำบุญก็มี คน มันอยู่ในใจเจ้าของ เห็นบ่ เมื่อได้เห็นสื่อนั้น เห็นสิ่งนั้น เฮามีความคิดแนวใด มันก็มีแตกต่างกัน แต่ที่นี้เฮาหมายถึงว่าผู้ที่มาเรียนรู้ธรรมเนี่ย เฮาสิมองสื่อการที่มาอยู่วัดนี่มองแนวใดให้มันเกิดประโยชน์เนี่ย หลักสำคัญนี่คือปัญญาตรงเนี้ย ถ้าเฮามีความเข้าใจในคำสอนพุทธเจ้า เฮาก็อาศัยสื่อตรงนี้ มาเรียนรู้กิเลสในใจเจ้าของ เรียนรู้ปฏิทิละ อาศัยอุบายที่ครูบาอาจารย์เพิ่นเฮ็ดแนวนั้นเฮ็ดแนวนี้ โอ้ มันเป็นแนวทางที่เพิ่นสิละกิเลส พระกรรมฐานเพิ่นธุดงค์ไปอยู่หม่องนั้นหม่องนี้ เจอคนแนวนั้นแนวนี้ มันมีเหตุการณ์ เห็นบ่ ประสบการณ์เพิ่นแตกต่างกัน แต่ละคนไปเจอ แต่เพิ่นสิน้อมมาเบิ่งพิจารณาใจเจ้าของให้มันเกิดปัญญาแนวใด มันก็สำคัญอยู่ในใจเจ้าของ เหมือนบางคนธุดงค์ไปก็หาเบาะเลขเบาะหวยก็มีคือกัน พระบ่ดีก็ แม่นบ่ ขอเงินญาติโยมไปก็มี เขาใจดี จะซอยก็แฮ่งขอเขา บ่มีหลักที่จะฝึกฝนจิตใจเจ้าของ เฮาต้องเรียนรู้นำเด้ เรียนรู้ สื่อนะว่า พระเพิ่นธุดงค์นี่ เพิ่นภาวนาอีหลีอยู่บ่ หรือว่าธุดงค์นี่เพิ่นเที่ยวไปเล่นซื่อๆ เพลิดเพลินไปคู่มื้อ เห็นบ่ สันสิว่าไปคู่มื้อมันก็บ่คือเก่าแล้วเนาะ การธุดงค์ มันบ่มีป่านะ บ่มีอีหยังที่ว่าเหมาะแก่ความสงบ มันมีแต่ธุรกิจการ มีแต่สวนยาง สวนอีหยังล้อมโลไปหมดละ ธุรกิจ มันบ่เหมาะแล้ว เห็นบ่ อันนั้นว่าสิ่งสำคัญนะ เฮาควรที่อยู่กับปัจจุบันที่ว่ายุคสมัยหั้นนะ ยุคสมัยที่ควรทำตัวแนวใดปัจจุบันนี้ เนี่ย มันบ่ควรที่จะธุดงค์ บ่ควรที่จะแสวงหาแนวนั้นแล้ว มันควรที่จะเรียนรู้ธรรมะ เพราะว่าทุกมื้อนี่ก็หลากหลาย ธรรมะก็หลากหลาย มีสื่อให้เฮาเนี่ยพิจารณาธรรม แล้วก็จักสิไปเฮ็ดหยังเนาะ ไปหม่องใดก็ย่าง คือหลวงพ่อว่า ย่างเดินดินกินข้าว กินข้าวแล้วก็ขี้อ้อ ขี้อ้อแล้วก็กิน กินแล้วก็ขี้ แม่นบ่ ก็นอน มันก็มีสถานที่หม่องนั้นหม่องนี้ มีต้นไม้ มีฝนตก มีฮ้อน มีหนาว เห็นบ่ มีคนด่า คนซัง มีคนชม เนี่ย ไปแต่ละหม่อง มันก็มีให้เห็นคู่หม่อง เนี่ย สิไปเฮ็ดหยังซะบัดนี้ อยู่ไสมันก็คือเก่าหั้นแหละ มันก็มีคนด่า คนซัง คนชม แม้เฮาอยู่ในวัดนำเดียว เดี๋ยวก็ด่า เดี๋ยวก็มี เดี๋ยวก็ชม เดี๋ยว เห็นบ่ ถือใจ บักแม็กอะฮะ โอ้ย ดี ดีแม็ก บักมันแม็กมันกากระสูนใส่มัน เห็นบ่ มีฮัก มีซัง มีการกระทบ มีการปรุงแต่ง เห็นบ่ กิเลส ฉะนั้นทุกสิ่งทุกอย่างนั่นแหละ เฮา ถ้ามีโอกาสไปหรือว่าบ่มีก็คือธรรมดาหมดนะ บ่มีความกระตือรือร้นที่สิดิ้นรนจะไปหั่นไปนี่เพื่อไปเสพหั้นนะ แต่ไปด้วยการสงเคราะห์นั่นน่ะ ครูบาอาจารย์เพิ่น ไปหั่นไปนี่นะ ไปด้วยสงเคราะห์ ไปด้วยการเห็นว่ามันมีประโยชน์ เห็นบ่ เฮาบางเทื่อก็ไปธรรมสัญจร ไปเที่ยวนะ ไปก็เห็นบ่ แสดงให้คนได้เห็นว่านี่เด้อ รูปเสียงกลิ่นรสมันก็คือเดียวหั่นแหละ อยู่ไสก็สิ่งปรากฏ เห็นไหม รูปปรากฏ เสียงปรากฏ นี่ใจมันเป็นแนวใด แล้วคนที่มองมันเรื่องของเขามองอยู่แล้ว เห็นบ่ เนี่ย แล้วมองนี่เขามองแบบใด แล้วเฮาอธิบายให้เขาเข้าใจได้อยู่บ่ ให้เขา อย่างน้อยอย่าให้เขาเป็นบาปอะนะ มองพระให้มันเป็นบุญได้อยู่บ่ อย่างเช่นว่าพระธุดงค์ไปนี่ มองให้เป็นบุญได้อยู่บ่ อย่าไปมองเป็นบาปหลาย เพิ่นเฮ็ดมีดีก็เรื่องของเพิ่นนะ เข้าใจมองเป็นกลางเนี่ย เฮาก็สิบ่เป็นกรรมเป็นเวร เป็นการสร้างนิสัยให้เจ้าของ ให้มีความศรัทธาในพุทธศาสนาต่อไป เขาไปมองในแง่ของความซัง มันก็บ่อยากเข้าวัด บ่อยากศึกษาธรรม ก็คิดไปว่าศาสนาเสื่อมนะ ไปคิดว่าพระปฏิบัติบ่ดีแล้ว ศาสนาเสื่อม เอ้า คือเจ้าของบ่ได้มาลิ้มรส รสชาติอะนะ ก็คิดว่าผู้อื่นซิมแล้วก็บ่แซ่บก็สิว่าบ่แซ่บคือเขาแม่นบ่ ปฏิบัติบ่ได้ก็บ่ได้คือเขาเว้า แต่ละคนบ่ได้พิสูจน์ด้วยตัวเจ้าของ คือเฮาบ่ได้ธุดงค์ไปนี่แล้วก็คิดว่ามันเปื่อยอีหลีบ่ ย่างไป เท้าเปื่อยอะ ก็คิดไป พอไปเจ้าของไปพิสูจน์เอง มันก็ฮู้เอง เห็นเอง บ่สงสัย เห็นบ่ คนบ่เคยกันนะ สงสัยอยู่ในนั้นแหละ เห็นบ่ แม้มาอยู่วัดจะบวชไปสิได้หยัง สงสัย นั่นแหละ เยอะหายสงสัยก็มาบวชแหละ มาศึกษาธรรม มาพิจารณาเบิ่งดู ร่างกายเนาๆ เนี่ย ชีวิตเนี่ยมันอยู่ด้วยเหตุปัจจัยที่มันหลงกันอยู่นะ นั้นมีความรู้มาให้เฮาเนี่ยศึกษาแล้วก็พิจารณากันไปแหละ โอกาสมันมีได้แม่นสิมีง่ายๆ แล้วก็ชีวิตมันมีได้แม่นยาวได้ เห็นบ่ เจ้าสิตายมื้อใดเจ้าสิฮู้บ่ เนี่ยมัวแต่เพลิดเพลินกับรูปเสียงกลิ่นรส เห็นอยู่ว่ามันดับ ดับ ดับไป มีสติเรียนรู้แล้ว ศึกษาไป เฮ็ดไปหน้าที่ แต่อย่าหลง มีธรรมประคองใจในนี้ เมื่อเกิดเหตุการณ์หยังมันก็นิ่งแหละ แม่นบ่ สงบได้ บ่หวั่นไหว แม่นบ่ ไม่หวั่นไหวด้วยแรงลมเหมือนภูเขาเนี่ย ลมพัดพายุแฮง ซื่อๆ อยู่ จิตใจเฮากระทบรูปเสียงกลิ่นรสก็ซื่อๆ อยู่แหละ มันฝึกได้ละ มันบ่หวั่นไหว มันบ่ได้กระเทือนนะ สะเทือน กระเพื่อม เหมือนว่ากระเพื่อม จิตไม่กระเพื่อม อันนี้ไปตาเห็นรูปกระเพื่อมขึ้นมา ผู้บ่าวเห็นผู้สาวจิตกระเพื่อม ผู้สาวเห็นผู้บ่าวจิตกระเพื่อม กระเพื่อมด้วยกิเลส ด้วยอวิชชาละ ความโง่ นี่ เป็นสุขเป็นทุกข์ นี่คือเหตุที่เฮาบ่ได้เรียนรู้ใจ ฉะนั้นมาระงับ มาศึกษา ตั้งสติพิจารณาใจเจ้าของ อบรมใจนี่แหละ อบรมกรรมฐาน การงานทางจิตใจ จิตวิญญาณ ร่างกายจักหน่อยมันก็ต้องถิ่มแล้ว วิญญาณ จิตวิญญาณเนี่ย ตัวสิพาไปเกิดไปต่อเนี่ย นะ เดี๋ยวไปมอง เดี๋ยวว่ารูปร่างดีแล้วจิตใจดี พอได้อันนั้นดีแล้วมีความสุข เนี่ย ตัวจิตใจที่มันหลงอะ บ่ได้ศึกษากัน ระงับความปรุงแต่งในจิตได้มันก็สงบ กายมันสิเป็นแนวใดมันก็เรื่องของกาย ก็เข้าใจมันแหละบัดนี้ นะ สิใส่ชุดเหลืองชุดขาวหรือชุดฆราวาสก็ภาวนาได้หมดแหละ ใจดวงเดียวกันคือกันหมดนั่นแหละ ใจมีกิเลสก็ทุกข์คือกัน ใจบ่มีกิเลสก็บ่ทุกข์ มันอยู่ในใจ แต่อาศัยผ้าเหลืองมาเป็นการฝึกใจนั่นแหละ เอาข้อวัตรปฏิบัติ เอาแนวทาง เนี่ยมันแนวทางที่จะออกจากกาม ออกจากกิเลส คือการบวชเนี่ย จั่งว่าดี เห็นบ่ เธอจงเป็นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว เธอจงประพฤติให้ถึงที่สุดแห่งกองทุกข์เถิด นะ ดีแล้วได้มาบวช พุทธเจ้าก็อนุโมทนา ครูบาอาจารย์อนุโมทนา แต่เฮาบวชคู่มื้อนี้จะบวชจักบวชหยัง บวชเอาบุญ บวชตอบแทนบุญคุณพ่อแม่ บวชบา เห็นบ่ บวชบา ลางานมาบวช 10 มื้อ 15 มื้อนั่นนี่ บาไว้ว่า โอ้ย ลูกชายบ่ติดทหาร ผม นี่คือผมติดเด้อทหาร ผมสิไปบวชให้ จักสิบวชให้ไผ เนี่ย เอา ก็มันบ่ติด มันก็เหตุปัจจัย บ่ได้เป็นทหารนี่เนาะ เหตุปัจจัยได้เป็นทหารก็เป็นนั่นแหละ นะ มันได้เกี่ยวหยังกับพระ เกี่ยวหยังกับผ้าเหลือง นั่นแหละความเชื่อเนาะ สังคม นั่นแหละ ก็ว่ากันไป ก็ดีอยู่ดอก เขาได้มาบวชนั่นแหละ ได้ทำบุญเด้ ได้สร้างบุญกุศลให้เจ้าของ แม้ได้เห็นรูปโบสถ์ก็ดีใจเด้ เห็นบ่ แต่มันยังมีถือต้องหั้นนะ มีถือที่สุด เฮาก็มีมุมมองหลายแง่มุมมองให้พิจารณากันหั่นละ ให้ศึกษากันเนาะ อาตมาฟังส่ำนี้ละ สาธุ